안녕하세요. 꾸준함을 실천하는 헬타쌤의 생각 알람입니다. 오늘 하루를 어떻게 보낼 것인가? 나는 오늘 새로운 세탁기 설치를 진행할 것이다. 일주일을 어떻게 보낼 것인가? 이번 한 주 탈취제 교체 및 환기 방향 전환을 할 것이다. 한 달을 어떻게 보낼 것인가? 이번 한 달 가정의 달 준비로 가족 선물 및 용돈 준비를 할 것이다.